ఢిల్లీ ముంబై తరహాలో భూ కబ్జాలు. పశ్చిమ గోదావరి జిల్లా టి నరసాపురం మండలం మకినవారిగూడెం గ్రామంలో కొమ్మరాజు రమాదేవికు 4.75 సెంట్ల భూమి కలదు. రెవెన్యూ రికార్డులో మరియు ఆన్లైన్లో కూడా ఈమె పేరు కలదు. తమ భూమిలోకి వెళ్తుంటే కొమ్మరాజు వాసు అతని ఫ్యామిలీ ఈమెను బెదిరింపులకు గురిచేసి భూమిలోకి రాకుండా కబ్జా చేసే ప్రయత్నంలో ఉన్నారు అని ఆమె అన్నారు. ఆమె వికలాంగురాలు అవ్వడంతో అస్తమానం స్థానిక పోలీసు వారితో బెదిరింపులకు గురి చేస్తున్నాడని, తమకు ప్రాణభయం ఉందని, దయచేసి తమ భూమిని తమకు అప్పగించాలని ఆమె కోరారు. నా పేరు కొమ్మరాజు రమాదేవి అండి. మాది మకినవారిగూడెం, టి నరసాపురం మండలం మకినవారిగూడెం. అక్కడ నాకు ల్యాండ్ ఉందండి. మా అత్త మామ ఇచ్చిన ల్యాండ్ ఉందండి. ఆ ల్యాండ్లోకి నన్ను మా బావగారు అబ్బాయి, మా తోటికోళ్ళు రానివ్వట్లేదండి. నన్ను వస్తే నీది ఎక్కడుంది, నీది లేదు అని బయటికి దోచేస్తున్నారండి. 10 మనుషులు పెట్టి మాట్లాడితే అప్పుడు ఎకరానికి 5,000 చొప్పున ఇచ్చారండి. 4 సంవత్సరాలు ఇచ్చారండి. 4 సంవత్సరాల తర్వాత వాసు పేర పాస్ పుస్తకాలు తెచ్చుకున్నాడండి. తెచ్చుకుంటే నేను తీసుకుంటాకి వెళ్తే నా పేరు రాకపోతే మళ్ళీ కలెక్టర్ గారి దగ్గరికి వెళ్ళి నేను మళ్ళీ చేయించుకున్నాను సార్. చేయించుకుంటే మళ్ళీ ఇప్పుడు నన్ను అసలు చేలోకి రానివ్వట్లేదండి. నాకు ఏం రూపాయి ఇవ్వకపోగా నన్ను చేలోకి రానివ్వట్లేదు. వాసు అండి, కొమ్మరాజు వాసు నన్ను చేలోకి రానివ్వట్లేదండి. వాసు వాళ్ళమ్మ వాళ్ళ నానండి, వాసు వాళ్ళ కొడుకు సుబ్రహ్మణ్యం వాళ్ళ నానండి, సీతమ్మ వాళ్ళ అమ్మండి. ఎవరూ రానివ్వట్లేదండి నన్ను చేలోకి. సార్ నాకు న్యాయం చేసి పెట్టండి.